비가 서울의 밤을 적시던 그날, 세라는 사무실의 불빛 아래서 홀로 남아 있었다. 시계는 이미 자정을 넘겼고 창밖으로 쏟아지는 빗소리가 유일한 동반자였다. 세라 씨, 오늘 좀 더 도와줄 수 있어? 상사 세빈의 목소리가 오후에 울려 퍼졌을 때 세라는 고개를 끄덕일 수밖에 없었다. 세빈은 회사에서 철의 여왕으로 불리는 인물이었다. 30대 중반의 나이에도 불구하고 그녀의 날카로운 눈빛과 단호한 결단력은 모든 직원들을 압도했다. 세라는 입사 2년차 신입으로 세빈의 부서에 배치된 지 겨우 석 달의 그 짧은 기간 동안 세빈의 지시를 따르는 게 세라의 일상이었다. 네, 대표님. 무슨 일로요? 세라가 조심스럽게 물었을 때 세빈은 미소를 지었다. 그 미소는 평소와 달랐다. 부드럽고 어딘가 쓸쓸한 빛이 스며들어 있었다. 보고서 마무리 좀 도와줄래? 혼자 하다 보니 피곤해서 세빈의 말에 세라는 즉시 컴퓨터 앞에 앉았다. 사무실은 고요했다. 다른 직원들은 모두 퇴근한 지 오래였다. 서울의 번화한 강남 한복판에 위치한 이 빌딩은 밤이 되면 고독한 성처럼 변했다. 세라는 키보드를 두드리며 세빈의 자료를 정리했다. 세빈은 맞은편 소파에 앉아 커피를 홀짝이며 세라를 지켜보았다. 시간이 흘렀다. 빗소리가 점점 세차게 변했다. 세라가 마지막 페이지를 저장하려 할 때 세빈의 목소리가 다시 울렸다. 세라 씨, 잠깐 쉬자. 세라는 고개를 들었다. 세빈이 손에 든 와인잔 2개를 들고 다가오고 있었다. 와인. 여기서요. 세라의 눈이 커졌다. 세빈은 웃으며 고개를 끄덕였다. 오늘은 특별한 밤이야. 나랑 마실래? 세라는 망설였다. 상사와의 사적인 시간은 회사에서 금기나 다름없었다. 하지만 세빈의 눈빛에 담긴 그 무언가가 세라를 움직였다. 그들은 창가로 자리를 옮겼다. 유리창 너머로 서울의 야경이 펼쳐져 있었다. 네온사인과 자동차 불빛이 빗줄기와 어우러져 환상적인 풍경을 만들었다. 세라 씨는 왜 이 회사에 들어왔어? 세빈이 물었다. 세라는 잔을 기울이며 대답했다. 안정적인 직장이 필요했어요. 가족이 서울로 이사 오면서 그녀의 목소리가 작아졌다. 세라의 가족은 부산에서 올라온 평범한 가정이었다. 아버지는 작은 식당을 운영했고 어머니는 항상 서울에서 성공해야 한다고 강조했다. 세라는 그 기대를 짊어지고 있었다. 세빈은 고개를 끄덕였다. 나도 그래? 가족 때문에 이 길을 걸었어? 하지만 이제는 후회도 많아. 세빈의 눈에 물기가 스쳤다. 세라는 놀라서 물었다. 대표님, 괜찮으세요? 그 순간 세빈이 세라의 손을 잡았다. 그 손길은 따뜻하고 떨리고 있었다. 세라 씨, 나 너한테 솔직히 말할게. 처음 봤을 때부터 내가 특별했어. 내 미소, 내 열정. 나를 흔들었어. 세라의 심장이 멎는 듯 했다. 세빈의 고백은 예상치 못한 폭풍이었다. 대표님, 그건 세라가 말을 더듬었지만 세빈은 계속했다. 나 레즈비언이야. 오랫동안 숨겨왔어. 이 사회에서, 이 회사에서. 사랑이란 게 이렇게 위험할 줄 몰랐어. 세빈의 목소리가 갈라졌다. 세라는 충격에 얼어붙었다. 그녀 자신도 자신의 감정을 직시하지 못했다. 대학 시절 한 여학생과의 짧은 로맨스가 있었지만 그것은 세라의 비밀이었다. 한국 사회의 보수적인 시선, 가족의 기대. 그 모든 게 세라를 가로막았다. 그날 밤 그들은 이야기를 나눴다. 세빈은 자신의 과거를 털어놓았다. 20대 초반, 대학에서 만난 연인과의 이별, 가족의 반대, 직장에서의 고립. 사랑은 자유로워야 해. 그런데 왜 우리는 이렇게 갇혀 있어? 세빈의 말에 세라는 공감했다. 그녀의 가슴 속에 피어나는 감정은 두려움과 설렘의 혼합이었다. 빗소리가 그들의 대화를 감쌌다. 세빈의 손이 세라의 뺨을 스쳤고 세라는 피하지 않았다.
그들의 입술이 가까워졌다. 부드러운 키스, 비밀스러운 약속처럼. 사무실의 불빛이 그들의 그림자를 길게 드리웠다. 다음 날 아침, 세라는 출근길에 혼란스러웠다. 지하철에서 창밖을 보며 생각에 잠겼다. 서울의 아침은 바빴다. 사람들로 가득한 플랫폼, 커피숍의 향기, 뉴스 스탠드에서 흘러나오는 케이팝 멜로디. 세라는 세빈의 메시지를 확인했다. 어제 일, 후회 안 해. 하지만 조심하자. 세라는 미소를 지었다. 회사에 도착하자 세빈은 평소처럼 차가운 상사였다. 하지만 회의실에서 스치듯 손이 닿을 때 그들의 비밀이 살아 숨쉬는 듯 했다. 그들의 관계는 조심스럽게 싹텄다. 퇴근 후 세빈의 아파트에서 만났다. 세빈의 집은 강남의 고급 콘도미니엄이었다. 미니멀한 인테리어, 창가에 놓인 한국 도자기, 벽에 걸린 한지 갤러리. 세빈은 요리를 좋아했다. 오늘은 비빔밥 해줄게. 세빈이 웃으며 말했다. 세라는 부엌에 서서 세빈의 등을 바라보았다. 그 뒷모습이 이렇게 소중할 줄이야. 그들은 밥상을 차리고 소주를 기울이며 이야기를 나눴다. 세빈은 어린 시절 제주도에서의 추억을 들려주었다. 바다 냄새가 아직도 코끝에 남아. 거기서 자유로웠어. 세라는 자신의 이야기를 했다. 부산의 해변, 어머니의 김치찌개, 아버지의 웃음소리. 하지만 그들의 행복은 오래가지 않았다. 회사에서 소문이 돌기 시작했다. 세빈 대표가 세라랑 너무 친해 보이네. 누군가의 속삭임이 세라의 귀에 스쳤다. 세라는 불안해졌다. 한국 사회에서 레즈비언 커플은 여전히 금기였다. 드라마나 영화에서조차 조심스럽게 다뤄지는 주제. 세빈은 세라를 안심시켰다. 걱정 마, 내가 지킬게요. 하지만 세라의 마음속에는 그림자가 드리웠다. 가족에게 어떻게 말할까? 친구들은 이해할까? 그들의 사랑은 아름다웠지만 현실의 벽은 높았다. 어느 주말 세빈이 세라를 데리고 한강으로 갔다. 봄바람이 불던 그날 그들은 자전거를 타고 강변을 달렸다. 한강의 푸른 물결, 주변의 커플들, 아이들의 웃음소리. 세빈이 세라의 손을 잡았다. 여기서 영원히 함께하자. 세라는 눈물을 글썽였다. 그 순간 세라는 느꼈다. 이 사랑이 그녀의 삶을 바꿔놓았다는 걸. 하지만 멀리서 회사 동료의 시선이 그들을 스쳤다. 그 시선이 모든 것을 바꿀 줄은 그때 알지 못했다. 한강의 바람이 세라의 머리카락을 흩뜨렸다. 세빈의 손이 세라의 손을 꼭 쥐고 있었다. 주변에는 연인들이 피크닉을 즐기고 아이들이 연을 날리고 있었다. 서울의 주말은 이렇게 평화로웠다. 하지만 세라의 가슴 속에는 작은 불안이 싹트고 있었다. 어제 회사에서 들은 소문. 세빈 대표가 세라랑 사귀는 거 아니야? 동료 민지의 말투가 가시처럼 박혔다. 세라는 세빈에게 말하지 않았다. 세빈의 미소가 그녀의 모든 걱정을 녹여줄 것 같았으니까. 그날 저녁, 세빈의 아파트에서 그들은 영화를 보았다. 세빈이 좋아하는 한국 로맨스 코미디 클래식이었다. 화면 속에서 주인공들이 비를 맞으며 키스하는 장면이 나오자 세빈이 세라를 끌어안았다. 우리도 이렇게 될 수 있을까? 세빈의 속삭임에 세라는 고개를 끄덕였다. 하지만 마음 한구석에서 세라는 자신의 가족을 떠올렸다. 어머니의 전화가 왔다. 세라야, 요즘 회사 어때? 남자친구는 없어? 세라는 웃으며 대답했다. 아직 없어요. 엄마, 그 말은 거짓이었다. 세라의 사랑은 세빈이었고 그것은 영원할 것 같았다. 며칠 후 회사에서 위기가 닥쳤다. 대형 프로젝트가 실패 직전이었다. 세빈은 밤낮 없이 일했다. 세라는 세빈을 돕기 위해 더 늦게까지 남았다. 사무실의 형광등 아래 그들의 피곤한 얼굴이 마주쳤다. 세빈아, 쉬어. 세라는 이제 자연스럽게 세빈의 이름을 불렀다. 세빈은 미소 지었다. 너만 있으면 돼. 그들의 손이 스쳤고 짧은 포옹이 이어졌다.
하지만 문득 문이 열리는 소리가 났다. 팀장 김 과장이 들어왔다. 대표님, 아직 계셨어요. 세라 씨도 그의 눈빛이 의심으로 물들었다. 세빈은 재빨리 떨어지며 말했다. 네, 프로젝트 때문에요. 김 과장은 고개를 끄덕였지만 그의 시선은 세라를 꿰뚫었다. 그 사건 후 소문은 더 퍼졌다. 세라는 화장실에서 동료들의 대화를 엿들었다. 레즈비언이라니, 세빈 대표가? 세라랑 웃음소리가 터졌다. 세라는 눈물이 고였다. 한국 사회의 편견이 그녀를 짓눌렀다. 직장에서의 성공, 가족의 자부심, 모든 게 무너질까 봐 두려웠다. 세빈에게 달려가 안겼다. 세빈아, 우리 어떻게 해? 세빈은 세라를 꼭 안았다. 함께 이겨내자. 사랑이 우리를 지킬 거야. 그들은 도망치듯 주말 여행을 떠났다. 세빈의 제안으로 제주도로. 비행기에서 세라가 창밖을 보며 말했다. 제주가 내 추억이야. 세빈이 고개를 끄덕였다. 그래. 여기서 다시 시작하고 싶어. 제주에 도착하자 푸른 바다가 그들을 맞이했다. 그들은 렌터카를 타고 해안도로를 달렸다. 바람이 불어오는 협재 해변에서 세빈이 세라에게 반지를 건넸다. 이건 약속이야. 영원히. 세라는 울면서 받았다. 그 반지는 단순한 은반지였다. 한국 전통 무늬가 새겨진 소박한 것이. 그들은 바다를 보며 키스했다. 제주의 일몰이 그들의 사랑을 물들였다. 제주에서의 나날은 꿈 같았다. 그들은 흑돼지 구이를 먹고 한라산을 올랐다. 세빈은 세라에게 제주 민요를 들려주었다. 이 노래처럼 우리 사랑도 영원할 거야. 세라는 웃었다. 하지만 현실은 제주를 떠나 서울로 돌아오자마자 들이닥쳤다. 세라의 어머니가 서울로 올라왔다. 세라야, 회사 생활 어때? 소개팅 할래? 어머니의 말에 세라는 당황했다. 세빈과의 비밀이 폭로될까 봐. 어머니와의 저녁 식사에서 세라는 세빈을 좋은 상사로 소개했다. 하지만 어머니의 눈썹이 살짝 찌푸려졌다. 너무 친해 보이네. 회사로 돌아온 세라는 더 조심스러워졌다. 하지만 세빈은 달랐다. 그녀는 프로젝트 성공을 위해 대담해졌다. 회의에서 세라를 공개적으로 칭찬했다. 세라 씨의 아이디어가 핵심이었어요. 직원들의 시선이 쏟아졌다. 그날 밤 세빈의 아파트에서 세라는 울었다. 세빈아, 우리 관계가 회사의 해가 돼. 세빈은 세라를 달랬다. 사랑은 숨길 게 아니야. 우리는 강해. 하지만 세라의 마음은 갈등으로 가득 찼다. 그러던 중 반전이 일어났다. 김 과장이 세빈을 불렀다. 대표님, 세라 씨와의 관계. 소문이 돌고 있어요. 회사 이미지에 안 좋습니다. 세빈의 얼굴이 창백해졌다. 그건 오해야. 하지만 김 과장은 증거를 들이밀었다. 제주 여행 사진, 누군가 찍은 사진. 세빈의 손에 들린 반지, 세라의 미소. 이게 오해예요. 세빈은 입술을 깨물었다. 세라는 그 소식을 듣고 충격에 빠졌다. 누가 찍었어? 왜? 소문이 배후는 민지였다. 세라의 친한 동료로 보였던 민지. 그녀는 세빈의 자리를 노리고 있었다. 세빈 대표가 레즈비언이라니, 이 회사에 안 맞아. 민지의 속내가 드러났다. 세라는 배신감에 떨었다. 민지야, 왜? 민지는 차갑게 웃었다. 너도 알잖아. 이 사회에서 그런 사랑은 용납 안 돼. 세라는 눈물을 흘렸다. 세빈과의 사랑이 이렇게 더러운 음모에 휘말릴 줄이야. 그날 밤 세라는 세빈에게 달려갔다. 세빈아, 미안해. 나 때문에. 세빈은 세라를 안았다. 우리 탓이 아니야? 이건 우리의 사랑을 시험하는 거지. 그들은 서로를 껴안고 울었다. 제주의 추억, 한강의 약속, 모든 게 위태로웠다. 세라는 결심했다. 이 사랑을 지키기 위해 싸워야 한다고. 회사 분위기는 급변했다. 세빈은 김 과장의 압박에 직면했다.
대표님, 사임하세요. 아니면 이 소문을 경영진에 보고할게요. 세빈의 사무실은 얼음처럼 차가웠다. 세라는 문밖에서 그 대화를 엿들었다. 그녀의 심장이 찢어지는 듯 했다. 세빈은 고집을 부렸다. 나는 잘못한 게 없어요. 사랑은 죄가 아니에요. 김 과장은 비웃었다. 이 한국에서 레즈비언 커플이 회사 대표라니. 주주들이 가만히 있을까요? 세라는 더 이상 참을 수 없었다. 그녀는 세빈의 사무실로 뛰어들었다. 과장님, 그만하세요. 세빈 대표는 훌륭한 리더예요. 우리 관계는 개인적인 일이에요. 세라의 목소리가 떨렸다. 김 과장의 눈이 커졌다. 세라 씨, 너까지. 세빈이 세라를 막아섰다. 세라야, 나가. 이건 내가 해결할게요. 하지만 세라는 물러서지 않았다. 아니에요. 함께 싸워요. 그 순간 직원들이 모여들었다. 소란이 일었다. 민지는 구석에서 희죽거렸다. 그녀의 배신이 모든 것을 촉발한 것이다. 경영진 회의가 소집되었다. 세빈은 홀로 서서 변명했다. 제 사생활은 회사와 무관합니다. 제 업적을 보세요. 하지만 회의실은 차가운 침묵으로 가득했다. 한 이사가 말했다. 세빈 대표, 한국 기업 문화는 보수적입니다. 이런 스캔들은 브랜드에 치명적이에요. 세빈의 눈에 눈물이 고였다. 그녀는 10년을 이 회사에 바쳤다. 서울의 야망, 가족의 기대, 모든 게 무너지는 순간이었다. 세라는 집으로 돌아와 어머니에게 전화했다. 엄마, 나의 사랑하는 사람이 있어. 어머니의 목소리가 날카로웠다. 남자야. 빨리 결혼해. 세라는 숨을 골랐다. 아니, 여자야. 세빈이라고. 침묵이 흘렀다. 어머니의 울음소리가 터졌다. 세라야, 그건 안 돼. 우리 집안에서. 세라는 울었다. 엄마, 나도 한국 사람이에요. 하지만 사랑은 선택이 아니에요. 어머니는 전화를 끊었다. 세라는 바닥에 주저앉았다. 가족의 반대, 회사의 압박. 세빈과의 사랑이 이렇게 고통스러울 줄이야? 세빈은 세라를 찾아왔다. 비가 쏟아지는 밤이었다. 세라의 작은 원룸, 서울의 변두리. 세빈의 우산 물이 바닥에 떨어졌다. 세라야, 나 사임할게. 너한테 피해주기 싫어. 세라가 소리쳤다. 안 돼. 왜 나 혼자 남겨? 세빈은 세라를 안았다. 너는 미래가 있어? 나 없이도 잘할 수 있어. 그들의 키스는 절박했다. 비바람 소리가 그들의 울음을 삼켰다. 세라는 세빈의 셔츠를 움켜쥐었다. 함께 가자. 제주로, 아니면 어디든. 하지만 현실은 그들을 갈라놓으려 했다. 다음 날 회사에서 세빈의 사임 발표가 있었다. 직원들은 속삭였다. 레즈비언 때문에 세라는 분노로 떨었다. 그녀는 민지를 찾아갔다. 왜 그랬어? 우리는 친구였잖아. 민지는 어깨를 으쓱했다. 친구. 너희 때문에 내 승진이 날아갔어. 이 사회가 용납 안 하잖아. 세라는 슬펐다. 배신의 맛은 쓰디썼다. 한국의 경쟁사회, 성공을 위한 희생. 민지의 선택은 세라에게 교훈이었다. 세빈은 새로운 직장을 찾기 시작했다. 프리랜서 컨설턴트로. 세라는 회사에서 홀로 남아 프로젝트를 이끌었다. 그녀의 열정은 더 강해졌다. 동료들은 세라를 지지했다. 세라 씨, 세빈 대표님처럼 돼. 그 말에 세라는 미소 지었다. 하지만 밤이 되면 외로움이 밀려왔다. 세빈과의 통화가 유일한 위안이었다. 세빈아, 빨리 만나자. 세빈의 목소리가 부드러웠다. 고지야. 우리 사랑은 멈추지 않아. 고조되는 긴장 속에서 세라의 어머니가 다시 연락했다. 세라야, 미안해. 내 이야기 들었어. 엄마가 무서웠어. 어머니의 목소리가 떨렸다. 세라는 놀랐다. 엄마,
어머니는 계속했다. 부산에 올래? 이야기 나눌게. 세라는 제주행 비행기를 탔다. 아니, 부산으로. 기차에서 창밖을 보며 생각했다. 한국의 철도, 끝없는 논밭과 산맥. 그 풍경처럼 삶도 뒤얽혀 있었다. 부산에 도착한 세라는 어머니의 집으로 갔다. 해운대 해변 근처, 작은 아파트. 어머니가 안아주었다. 세라야, 내가 행복하다면? 엄마는 받아들이게 눈물이 흘렀다. 아버지도 고개를 끄덕였다. 사랑은 사랑이야. 남자든 여자든 세라는 울었다. 가족의 포옹이 그녀를 치유했다. 한국의 가족 문화, 때론 엄격하지만 결국 사랑으로 이어지는. 세라의 소식을 들은 세빈은 서울로 왔다. 그들은 한강에서 다시 만났다. 비가 내리는 그날 세라가 말했다. 엄마가 받아들였어. 이제 우리야. 세빈의 눈에 기쁨이 피었다. 하지만 아직 끝나지 않았다. 민지의 음모가 재점화되었다. 그녀는 언론에 제보했다. 대기업 레즈비언 스캔들 기사가 나왔다. 세빈의 과거 직장이 타격을 입었다. 기사의 여파는 컸다. 세빈의 전 회사 주가가 하락했다. 세빈은 책임을 느꼈다. 내 탓이야. 세라야, 헤어지자. 세라가 소리쳤다. 왜? 사랑이 왜 죄야? 세빈은 고개를 저었다. 이 사회가 우리를 용납 안 해. 너의 미래를 망칠 수 없어. 세라는 세빈의 손을 잡았다. 미래는 함께 만드는 거야? 포기하지 마. 그들의 대화는 밤새 이어졌다. 서울의 거리, 네온 불빛 아래서. 다음 날 세라는 회사에 나가 발표했다. 저는 세빈 대표를 사랑합니다. 그건 자랑스러운 일이에요. 직원들이 놀랐다. 박수 소리가 터졌다. 몇몇이 눈물을 흘렸다. 우리도 지지해요. 한국의 젊은 세대, 변화의 물결. 세빈은 그 소식을 듣고 달려왔다. 세라야, 고마워. 그들은 서로를 안았다. 민지는 해고되었다. 그녀의 야망은 무너졌다. 하지만 진짜 시험은 세빈의 가족이었다. 세빈의 부모님은 전통적인 가정이었다. 광주 출신, 아버지는 공무원, 어머니는 주부. 세빈이 서울로 올라온 건 그들의 기대 때문이었다. 세빈은 부모님을 만나러 광주로 갔다. 세라를 데리고. 기차에서 세빈이 말했다. 무서워. 세라는 손을 잡았다. 함께라면 괜찮아. 광주에 도착한 그들은 부모님 집으로 갔다. 전통 한옥 스타일의 집, 마당에 심은 모과나무. 어머니가 문을 열었다. 세빈아, 이쪽은. 세빈이 떨며 말했다. 세라예요. 제 연인입니다. 침묵이 흘렀다. 아버지가 한숨을 쉬었다. 레즈비언이라니. 하지만 어머니가 먼저 안아주었다. 내가 행복하면 돼. 엄마가 잘못 생각했어. 5.18 민주화 운동의 도시, 광주의 정신처럼 그들은 용서와 수용을 선택했다. 서울로 돌아온 그들은 새로운 시작을 했다. 세빈은 작은 컨설팅 회사를 차렸다. 세라는 파트너가 되었다. 그들의 사무실은 한강 근처, 작은 오피스텔. 창가에 한국 화분을 놓고 벽에 제주 사진을 걸었다. 직원들은 LGBTQ+ 커뮤니티를 지원하는 프로젝트를 맡겼다. 세라는 세빈에게 말했다. 우리 사랑이 누군가에게 희망이 돼. 어느 가을날 그들은 한강에서 피크닉을 했다. 단풍이 물든 강변, KTX가 지나가는 소리. 세빈이 세라에게 무릎 꿇었다. 세라야, 나랑 결혼해. 반지가 빛났다. 세라는 울며 고개를 끄덕였다. 영원히. 주변 사람들이 박수를 쳤다. 한국 사회는 여전히 변화 중이었지만 그들의 사랑은 그 변화의 일부였다. 시간이 흘러 그들은 작은 결혼식을 올렸다. 가족과 친구들, 제주 해변에서. 바다가 증인이었다. 세라의 어머니가 세빈을 안아주었다. 딸 잘 부탁해.
세빈의 부모님도 미소 지었다. 그날 밤, 별이 빛나는 제주 하늘 아래 그들은 속삭였다. 우리의 사랑은 영원해. 이야기는 이렇게 끝나지 않았다. 그들은 서울로 돌아와 일상을 이어갔다. 때론 소문, 때론 시선이 따랐지만 그들의 손은 놓지 않았다. 한국의 봄, 벚꽃이 피는 그날, 세라는 세빈의 어깨에 기대며 생각했다. 상사가 사무실에 늦게까지 남게 했는데 그 후 믿을 수 없는 일이 벌어졌다. 그 믿을 수 없는 일은 사랑이었다. 깊고 아프고 아름다운 사랑.